봉투에 넣어드릴까요? 후쿠로니 오하이레 시마쇼우까? 라고 하는 문장입니다. 많은 분들이 가끔 힘들어하시는 경우가 언제냐면 편의점에서 봉투를 달라거나 봉투가 필요함에도 봉투라는 말을 몰라서 해프닝이 일어나는 경우가 가끔 있습니다. 봉투 드릴까요? 라는 말을 몰라서 첫 번의 실수가 있을 수 있으니 최소한 이 말은 외우고 가시는 것을 추천드려요. 자, 그럼 이제 듣고 따라서 말해보세요. 袋にお入れしましょうか。袋にお入れしましょうか。 후쿠로니 오하이레 시마쇼우까? 袋にお入れしましょうか。